పశ్చిమ గోదావరి జిల్లా భీమవరంలోని మావులమ్మ దేవస్థానంలో హుండీని లెక్కించారు. 105 రోజుల్లో హుండీల ఆదాయం 1,81,455 రూపాయలు వచ్చినట్లు అధికారులు తెలిపారు. నగదుతో పాటు 215.2 మిల్లీగ్రాముల బంగారం, 360 గ్రాముల వెండితో పాటు పలు విదేశీ కరెన్సీ నోట్లు సైతం హుండీలో వేసినట్లుగా చెప్పారు. దేవాదాయ ధర్మాదాయ శాఖ కమిషనర్ హరిసూర్యప్రకాష్ ఆధ్వర్యంలో ఈ లెక్కింపు కార్యక్రమం జరిగింది. ఆలయ ప్రధాన అర్చకులు మల్లికార్జున శర్మ, భీమవరం దేవాదాయ ధర్మాదాయ శాఖ తనిఖీదారు వెంకటేశ్వరరావు, శక్తీశ్వర స్వామి దేవస్థానం ఈవో దండు కృష్ణంరాజు, భీమేశ్వర స్వామి దేవస్థానం ఈవో తోటా శ్రీనివాస్, చిక్కాల దేవస్థానం ఈవో కడ్లీ సాగర్, యూనియన్ బ్యాంక్ సిబ్బంది, పోలీసులు, ఆలయ సిబ్బంది పాల్గొన్నారు.